외국인 남자친구를 만나고 있는데요. 얘가 거짓말을 너무 많이 해서 제가 화낸 적이 한두 번이 아니었거든요. 지난 주말에 또 저한테 잔다고 거짓말을 하고 친구들이랑 클럽에 간게딱 걸린 거예요. 변명을 늘어놓는 게더 좋기 싫어서 그만 좀 해라고 하고 싶었는데 스탑 말고는 생각이 안 나더라고요. 이제 제발 그만 좀 해라 이런 느낌을 더 살려줄 표현이 없을까요? 네, 오늘의 시시콜콜 표현은 바로 그만 좀 해입니다. 진짜 화났겠어요. 기존에도 수차례 거짓말을 한 경력이 있으니 더욱, 그쵸? 이럴 땐 진짜 스탑만으로는 부족하죠? 걱정 마세요. 제가 알려드릴게요. 자, 따라해보세요. I've had enough. 이 말은요, 진짜 할 만큼 했다, 그만 좀 해라 이렇게 줄리는 뉘앙스를 제대로 살려줄 수 있습니다. 또는 간단히 That's enough 또는 Enough is enough 이렇게 말씀하셔도 괜찮아요. 그만 좀 해. 어떻게 얘기했었죠? 맞아요. I've had enough 또는 That's enough. 마지막으로 Enough is enough 라고 했었죠? 네, 잘해주셨습니다, 여러분. 그럼 저는 다음 시간에 또 시시콜콜한 소연으로 찾아뵙겠습니다. Bye, everyone!